హలో ఫ్రెండ్స్, వెల్కమ్ టు కళ్యాణీస్ రెసిపీ బుక్. ఇవాళ మనం చేయబోయే రెసిపీ మసాలా బఠానీ. దీని తయారీ విధానం చూద్దామా? ముందుగా మనం స్టవ్ మీద కుక్కర్ పెట్టుకుని అందులో 6 గంటలు నానబెట్టుకున్న తెల్ల బఠానీలను వేసుకుందాం. ఇందులోనే మనం ఒక హాఫ్ స్పూన్ పసుపు, 1 స్పూన్ సాల్ట్ వేసుకుని 3-4 విజిల్స్ వచ్చేదాకా ఉడికించుకుందాం. తర్వాత పాన్ పెట్టుకుని అందులో 3-4 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకుందాం. ఈ ఆయిల్ వేడెక్కాక 1 స్పూన్ ఆవాలు, 1 స్పూన్ జీలకర్ర, 1/2 స్పూన్ అల్లం వెల్లుల్లి పేస్టు, 2 మీడియం సైజ్ ఉల్లిపాయలని ఇలా సన్నగా తరుక్కుందాం. వాటిని కూడా వేసి ఫ్రై చేసుకుందాం. ఉల్లిపాయలు కొంచెం బ్రౌన్ కలర్ వచ్చాక 2 టమాటాలను చిన్న ముక్కలుగా తరుక్కుని అవి కూడా ఇందులో వేసుకుని ఫ్రై చేసుకుందాం. ఇలా టమాటాలు ఉల్లిపాయలు వేయడం వల్ల మసాలా బఠానీకి గ్రేవీ వస్తుంది. టమాటాలు కొంచెం వేగాక అందులో మనం 1/2 స్పూన్ సాల్ట్, 1 స్పూన్ కారం వేసుకుని కొంచెం ఫ్రై చేసుకుందాం. టమాటాలు కొంచెం ఫ్రై అయ్యాక 1/2 స్పూన్ మసాలా పౌడర్ వేసుకుందాం. టమాటా ముక్కలు మాడకుండా కలుపుకుంటూ ఉందాం. ముక్కలు వేగాక అందులో ముందుగా మనం ఉడికించుకున్న బఠానీలను వేసుకుందాం. ఇంకా మనకి బఠానీలు ఇంకా మెత్తగా అవ్వాలి కాబట్టి ఇంకొక 2 కప్పుల వాటర్ని కూడా కలుపుకుని బాగా బఠానీ మెత్తగా అయ్యేదాకా ఉడికించుకుందాం. ఈ బఠానీ ఇంకో 10-12 నిమిషాల దాకా కూడా ఉడికించుకోవాలి. ఇలాగా బఠానీ మెత్తగా ఉడికాక 1/2 స్పూన్ మిరియాల పౌడర్ వేసుకుని 1/4 స్పూన్ చాట్ మసాలా కూడా వేసుకుందాం. చాట్ మసాలా వేసుకోవడం వల్ల బఠానీకి టేస్ట్ పెరుగుతుంది. ఒకవేళ మన దగ్గర లేదు అనుకుంటే ఓకే, అది ఆప్షనల్. ఇప్పుడు ఫైనల్గా మన బఠానీకి కొత్తిమీర వేసుకుని గార్నిష్ చేసుకుంటే మన మసాలా బఠానీ రెడీ. ఇలాగే మనం ఈవినింగ్ టైంలో ఇంట్లో మనం చేసుకున్నామనుకోండి, మన టేస్ట్కి టేస్ట్, హెల్త్కి హెల్త్. ఈ బఠానీనంతా మనం ఒక ప్లేట్లోకి తీసుకుని గార్నిష్ చేసుకుందాం. కొంచెం ఉల్లిపాయలు, కొన్ని టమాటా ముక్కలు, కొద్దిగా సేవ్, కొంచెం కొత్తిమీర వేసుకొని గార్నిష్ చేసుకోండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయండి.